నమస్తే, వెల్కమ్ టు హెల్దీ కాన్వర్సేషన్స్ విత్ ఐటీ మీడియా. నేను మీ ఝాన్సీ. సో ఈరోజు మనం ఉన్నాము డాక్టర్ బాలకిషన్ గారితో. ఆయుర్వేద వైద్యంలో 40 ఏళ్లకు పైగా అపార అనుభవం ఉన్న ఆయుర్వేద వైద్యులు. మరి సీజనల్ చేంజెస్ జరిగినప్పుడు సీజనల్ వ్యాధులుగా మనం మాట్లాడుకునేది జలుబు, దగ్గు. అంటే ఇప్పుడు ప్రతి ఇంట్లో కూడా ఒక జ్వరంతో బాధపడే వాళ్ళు ఉన్నారు. ఫీవర్స్ ఎక్కువగా వస్తున్నాయి కాబట్టి దీని గురించి మాట్లాడదాము. నమస్తే సార్. నమస్కారం. సో ఏ సీజన్ చేంజ్ వచ్చినా పర్టికులర్లీ వర్షాకాలం అయితే ఇంకా ఎక్కువగా వ్యాధులు వచ్చే అవకాశం ఉంటుంది. ఇప్పుడైతే ప్రతి ఇంట్లో ఒక పేషెంట్ ఉన్నారు. ఏంటి అంటే జ్వరం, జలుబు, దగ్గు ఇవే. సో దీని నుంచి త్వరగా కోలుకోవాలని అంటే చాలా మందికి నీరసం అలా ఉండిపోతుంది చాలా మంత్స్. సో దీని నుంచి త్వరగా తగ్గాలి అన్న, నీరసం అది ఉండకుండా ఉండాలి అని ఏం చేయాల్సి ఉంటుంది? ఇక్కడ గమనించాల్సింది ఒకటే, వాతావరణ మార్పుల వల్ల పాత నీరు వెళ్ళిపోయి కొత్త నీరు వస్తుంది. కొత్త నీరుతో పాటు చాలా రకాల బ్యాక్టీరియా వస్తుంది. రకరకాల వాతావరణంలో ఉన్నటువంటి కలుషితమైనటువంటి దుమ్ము, ధూళి అన్నీ వచ్చేస్తాయి నీళ్ళతో పాటు. సో ఆ విధంగా చాలా రకాల వ్యాధులు ప్రబలే అవకాశం ఉంది. అందులో డయేరియాస్ అవ్వచ్చు, కలరా అవ్వచ్చు, అండ్ మెనింజైటిస్ అండ్ జలుబు, దగ్గు, జ్వరం ఇవన్నీ వస్తాయి. మరి ముఖ్యంగా ఈ మధ్య కాలంలో చాలా ఎక్కువ మంది జ్వరాలతో బాధపడుతున్నారు. చాలా రకాల ఫీవర్స్. మెయిన్లీ ఒకరోజు జ్వరం ఒకరోజు రెండవ రోజుకే పూర్తిగా వడిలిపోతున్నారు. పూర్తి నీరసం వచ్చేసి పడిపోతున్నారు అంతే. నో టైం ఇవ్వడం లేదు. విపరీతమైన జ్వరం 102, 103 ఆ విధంగా వచ్చేస్తుంది. రకరకాలు మళ్ళీ జ్వరాల్లో చాలా రకాలు ఉంటాయి. మలేరియా అవ్వచ్చు, డెంగ్యూ అవ్వచ్చు, చికెన్ గున్యా అవ్వచ్చు, స్వైన్ ఫ్లూ అవ్వచ్చు, టైఫాయిడ్ అవ్వచ్చు. సో ఈ మధ్య కాలంలో ఇన్ని రకాల జ్వరాలు వస్తున్నప్పటికీ ఇప్పుడు ప్రజెంట్గా వస్తున్న జ్వరాలలో చూసినట్లయితే టైఫాయిడ్ ఫీవర్స్ ఎక్కువగా వస్తున్నాయని చెప్పచ్చు. ఇంత గత 4-5 సంవత్సరాల క్రితం వరకు వచ్చిన డెంగ్యూ ఫీవర్ వచ్చింది అదని చెప్పేవాళ్ళు. ఇప్పుడు ఈ సీజన్లో ఇప్పుడు మాత్రం టైఫాయిడ్ ఫీవర్స్ చాలా ఎక్కువ మందికి వస్తున్నాయి. మామూలు ఫీవర్ రావడం వేరు, 1-2 రోజులు తగ్గిపోతుంది. టైఫాయిడ్ రావడం వల్ల వారం రోజులు, 15 రోజులు, 20 రోజులు, 40 రోజులు ఈ విధంగా ఉంటుంది. అండ్ యాజ్ వెల్ యాజ్ వాటి యొక్క ఇమ్యూనిటీ లెవెల్స్ పెరిగాయి. రోగ నిరోధక శక్తి మనుషుల్లో తగ్గిపోయింది, క్రిమి కీటకాల్లో పెరిగిపోయింది. సో మనం తీసుకునే ఆహారం బలవర్ధకంగా లేదు అని చెప్పడానికి ఇది ఒక నిదర్శనం. అలా ఈ విధంగా వస్తుంది. మరి లక్షణాలు ఎలా ఉంటాయి? టైఫాయిడ్ ఫీవర్ వస్తే ఫిజికల్గా మనం ఎలా గుర్తించవచ్చు అనేది చూడాలి. ముందు జ్వరం వచ్చేస్తుంది, విపరీతంగా వస్తుంది. వచ్చే కన్నా ముందు శరీరం అంతా వణికిపోతుంది, చలి వచ్చినట్టుగా శరీరం షివరింగ్ ఉంటుంది. జ్వర తీవ్రత పెరిగాక వచ్చే ముందు చలిలాగా వణికిపోతుంటాం. జ్వర తీవ్రత పెరిగాక వణుకు తగ్గిపోతుంది. జ్వరము, చలి ఇది వణుకు తగ్గిపోతుంది, శరీరం షివర్ అవ్వడం తగ్గిపోతుంది. సో అలా 1 hour, 2 hours, 3 hours ఉంటుంది. 1-2 hours ఉండే అవకాశం ఉంది. ఏ మందు ఇవ్వకపోయినప్పటికీ తగ్గిపోతుంది. 1-2 గంటల్లో జ్వరం తగ్గిపోతుంది, నార్మల్కి వచ్చేస్తుంది. కాకపోతే ఎవ్రీ డే ఓ టైంలో వస్తుంది. ఈరోజు ఉదయం 10 గంటలకు వస్తే మళ్ళీ రేపు ఉదయం 10 గంటలకు వస్తుంది. నైట్ 12 o'clock వస్తే 12 o'clockకే వస్తుంది. అది టైఫాయిడ్ ఫీవర్ యొక్క లక్షణం అన్నమాట. మళ్ళీ టైఫాయిడ్లో 2 రకాలు ఉంటాయి, టైఫాయిడ్ ఫీవర్ అండ్ పారాటైఫాయిడ్ ఫీవర్ అని ఉంటుంది. అది ఎవరికి తెలియదు. సో పారాటైఫాయిడ్లో లక్షణాలు ఏంటి? ఇంచుమించు ఇలాగే ఉన్నప్పటికీ జ్వర తీవ్రత 102, 103 ఉంటుంది. వచ్చే ముందు ఇలాగే జలుబు ఉంటుంది, చలి, ముఖ్యంగా షివరింగ్ ఆఫ్ బాడీ, వణుకుతూ ఉంటుంది, విపరీతమైన చలి వస్తుంది. జ్వరం వచ్చాక వణుకు తగ్గిపోతుంది. అండ్ శరీరం అంతా ఎర్రగా, రెడ్గా, ఎర్రబారిపోవడం, కందినట్టు కనిపిస్తూ ఉంటుంది. అండ్ కొంతమందిలో వామిటింగ్స్ కండిషన్స్ ఉంటాయి కొంతమందిలో. ఇది మామూలు లక్షణాలు అనమాట. అయితే ఇది పారాటైఫాయిడ్ అని ఎలా కనిపెట్టాలి అని చూసినట్లయితే గంటకి తగ్గుతూ పెరుగుతుంది, తగ్గుతూ వెళ్తుంది. సో దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ టైఫాయిడ్ అండ్ పారాటైఫాయిడ్. అంతే. సరే, అది ఏది ఏమైనా మనం మందులు ఇంట్లో వేసుకోము. సో అలా ఉంటుంది. మరి ఇది ఎలా తెలుస్తుంది? ఇలాంటి లక్షణాలు ఉన్నప్పుడు మా వద్దకు వస్తే మేము క్యాజువల్గా చెకప్ చేసేసి మెడిసిన్స్ ఇచ్చేస్తాం. ఇఫ్ ఇన్ ది కేస్ రూల్ అవుట్ అవ్వడానికి ల్యాబ్కి వెళ్ళినట్టయితే కొన్ని రకాల రక్త పరీక్షలు చేసేసి వైడాల్ టెస్ట్ అని ఉంటుంది రక్తంలో,
ఆ పరీక్ష చేస్తే టైఫాయిడ్ పారాటైఫాయిడ్ రెండు కూడా ఏ మోతాదులో ఉన్నాయి, ఎంతవరకు వైరస్ ఎఫెక్ట్ అయింది. టైఫాయిడ్ అనేది అదొక వైరస్ అనగానే భయపడిన అవసరం లేదు, టైఫాయిడ్ వైరస్. సో కాబట్టి ఆ వైరస్ వల్ల టైఫాయిడ్ వస్తుంది. ఎందుకు వస్తుంది అంటే కలుషితమైన నీరు, కలుషితమైన ఆహారం, కలుషితమైన గాలి, ఈ మూడింటి ద్వారా వచ్చే అవకాశం ఉంది. అంటే ట్రాన్స్మిషన్ బిట్వీన్ ద ఫుడ్, వాటర్ అండ్ హెయిర్, ఈ మూడింటి ద్వారా రావచ్చు కంటామినేషన్. సో అందువల్ల అలా వచ్చే అవకాశం ఉంది కనుక జాగ్రత్త పడాలి. నీళ్లు మరక్కాచి తాగాలి. ఆహారం ఏ రోజుకి ఆ రోజు ఏ పూటకు ఆ పూటగా ప్రిపేర్ చేసుకొని తినాలి. ఫ్రిడ్జ్లో పెట్టిన మళ్ళీ వేడి చేసి తినడం ఇలాంటివి చేయకూడదు. మిగిలిపోయిన ఆహార పదార్థాలు రాత్రి మిగిలిన ఉదయం తినడం అలాంటివి చేయకూడదు. ఈ మినిమం రెస్ట్రిక్షన్స్ అనమాట. అలా చేసినట్లయితే జ్వరం రాకుండా మనని మనం కాపాడుకోవచ్చు. ఓకే, ఈ విధంగా వస్తుంది. మరి పరిస్థితి ఏంటి, అప్పుడు ఏం చేయాలి కదా. టెస్ట్ చేస్తే టెస్ట్లో వస్తుంది టైఫాయిడా పారాటైఫాయిడా ఏంటి, ఏ స్టేజ్లో ఉంది తెలుస్తుంది. సో మా లాంటి వాళ్ళకి వస్తే, మా దగ్గర వచ్చినట్లయితే అసలు దర్ ఇస్ నో నీడ్ ఫర్ ఎనీ ఎగ్జామినేషన్. వీ కెన్ లుక్అవుట్ అండ్ కండిషన్స్, ఫిజికల్ ఎఫిషియన్సీ చూసి మెడిసిన్స్ ఇవ్వడానికి ఉంటుంది. ఇది టైఫాయిడ్ యొక్క పూర్వ వృత్తాంతం. ఈ విధంగా ఉంటుంది, దాని లక్షణాలు అవి అట్లా ఉంటుంది. సార్ అండ్ ఈ ఫీవర్స్ వచ్చినప్పుడు కూడా వాళ్ళు తీసుకునే ఆహార పదార్థాల విషయంలో ఎలాంటి జాగ్రత్తలు పాటించాలి? ఇది చాలా మంచి ప్రశ్న సార్. జ్వరం వచ్చినప్పుడు ఏంటి అంటే జ్వర తీవ్రత ఉన్నప్పుడు వామిటింగ్ సెన్సేషన్ ఉంటుంది, కొంతమందిలో ఉండదు. అయినప్పటికీ ఉండకపోయినప్పటికీ తేలిగ్గా జీర్ణమయ్యేటటువంటి ఆహారం తీసుకోవాలి. డీప్ ఫ్రైస్ కానీ అలాంటివి మానేసేసి జావా, రైస్ కాకుండా జావా, సగ్గుబియ్యం జావా, లేదా గోధుమ నూకతో చేసిన జావా, వరి నూకతో చేసిన జావా, ఇలాంటి పళ్ళ రసాలు, పాలు, టీ ఇలాంటివి తీసుకోవచ్చు. అలా 3-4 days వరకు జ్వర తీవ్రత తగ్గే వరకు. కొంచెం తగ్గాక 3-4 days తర్వాత నుంచి పులక కానీ చపాతీ కానీ లిటిల్ బిట్ ఆఫ్ మెల్లిమెల్లిగా రైస్, వెజిటేబుల్స్ ఇవన్నీ తీసుకోవచ్చు. 3-4 days మొదటి 3 రోజులు 4 రోజులు జ్వర తీవ్రత తగ్గే వరకు ఆ విధంగా ఈజీ డైజెస్టబుల్ ఫుడ్ తీసుకోవడం ఎంతైనా మంచిది. పళ్ళ రసాలు, పాలు, ఇందాక చెప్పిన జావా, రైస్తో తయారు చేసిన జావా, గోధుమతో లేదా సగ్గుబియ్యం జావా ఇలాంటివి తీసుకున్నట్లయితే బార్లీ నీళ్ళు కూడా తీసుకోవచ్చు. ఇవి తీసుకుంటే త్వరగా తగ్గే అవకాశం ఉంటుంది. ఎనర్జీ లెవెల్స్ కూడా పెరుగుతుంది. సార్ ఒకవేళ చిన్నపిల్లలు అంటే 5 years లోపల వాళ్ళకి కనుక ఇలాంటి ఫీవర్స్ వచ్చి బాధపడుతూ ఉంటే వాళ్ళకి త్వరగా తగ్గడానికి అండ్ అలాగే ఫుడ్ కూడా ఏమి ఇవ్వాల్సి ఉంటుంది? ఫుడ్ అంటే పైన చెప్పిన ఫుడ్ పిల్లలకు ఇవ్వచ్చు. ఈవెన్ దో మంత్స్ టుగెదర్ చిన్న పిల్లలకు కూడా బార్లీ నీళ్ళు కనుక వాటర్ లాగానే ఉంటుంది. ఈవెన్ మంత్స్ బేబీస్ కూడా ఇవ్వచ్చు బార్లీ నీళ్ళు. సగ్గుబియ్యం చావ కూడా జస్ట్ లిక్విడ్, సెమీ లిక్విడ్ ఉంటుంది, ఇవ్వచ్చు. తర్వాత వాళ్ళకేంటి అంటే ఇలా ఈ లిక్విడ్ డైట్ ఇస్తూ మెడిసిన్స్ ఇవ్వాలి. ఎవరికైనా పెద్దవాళ్ళైనా చిన్నవాళ్ళు. జ్వరం ఎక్కువగా ఉన్నప్పుడు ఏంటి అంటే నీళ్ళలో గుడ్డ తడిపేసి ఆపాద మస్తకం అంటే మొహం నుంచి శిరస్సు నుంచి పాదాల వరకు వెనక భాగం, ముందు భాగం కోల్డ్ బాత్ చేయాలి. తడిగుడ్డ నీళ్ళలో ముంచుతూ ఒళ్ళంతా తడిపేస్తూ ఉండాలి. జ్వరం పెరిగిన ప్రతిసారి తడిపేస్తూ ఉండాలి, ఒళ్ళంతా తడిపేస్తూ ఉండాలి. మాత్రం వేస్తున్నప్పటికీ ఒళ్ళు తడుపుతూ ఉండాలి. అది ప్రథమ చికిత్స. తప్పకుండా మందులు వాడినా వాడకపోయినా తప్పనిసరి చేయాల్సిన చర్య అనమాట. అప్పుడు ఏంటి త్వరగా తగ్గిపోతుంది. చిన్నపిల్లలైనా పెద్దవాళ్ళైనా అందరికీ కూడా ఇది బెస్ట్ రిస్ట్రిక్షన్ అనమాట. దాంతోపాటు మెడిసిన్స్ వాడాలి. ఓకే. అండ్ సార్ ఒక స్పెషల్ కేసు, చిన్నపిల్లలు ఎలాగైతే చూస్తామో పెద్దవాళ్ళు కూడా చాలా ఏజ్ అయిపోయిన వాళ్ళ ఇంట్లో ఉన్నట్టయితే ఒకవేళ 60 above ఉన్న వాళ్ళకైతే వాళ్ళకి కొంచెం తొందరగా తగ్గడం ఎంతైనా అవసరం కదా? వాళ్ళకి ఏమైనా ఇమీడియట్ టాబ్లెట్స్ కానీ ఆ హీట్ తగ్గడానికి కానీ ఆ ఎఫిషియన్సీ తగ్గడానికి ఉన్నాయి ఆయుర్వేదంలో? ఎక్కడైతే ఈ మెడిసిన్స్ ఎవరికైతే ముందు జ్వరం వస్తుంది వాళ్ళకి సర్వీస్ చేయడానికి 1 man సర్వీస్, ఒకరే సర్వీస్ చేయడానికి ప్రయత్నం చేయాలి. ఉపచర్యలు ఏమైనా మందులు తెచ్చివ్వడం లేదా ఆహారం ఇవ్వడం ఇవన్నీ ఉంటాయి. ఒకరికి ఇంట్లో టైఫాయిడ్ జ్వరం వచ్చినట్లయితే ఇంట్లో ఉన్న అందరికీ వస్తుంది. బాగా గుర్తుపెట్టుకోవాలి. తగ్గిపోయినా కూడా ఒకరే సర్వీస్ చేసినప్పటికీ కూడా ఇప్పుడు ఉన్నటువంటి అన్ని క్యాబిన్ లాంటి ఇల్లు కనుక తప్పనిసరిగా ఒకరికి వస్తే అందరికీ వస్తుంది. ఒకరి తర్వాత ఒకరికి లైన్ వస్తూనే ఉంటుంది. దట్ ఈస్ ద కామన్ థింగ్. ఇప్పుడు చూస్తున్నాం సెవరల్ టైమ్స్ అదే పరిస్థితి ఉంటుంది. గోళీలు ఇస్తాం, మీరు వేసుకున్న వాళ్ళకి వచ్చింది అయితే అదే గోళీ మీరు వేసుకోండి. ఈ విధంగా ఆయుర్వేదిలో కూడా బెస్ట్ ఆఫ్ బెస్ట్ మెడిసిన్స్ టైఫాయిడ్ జ్వరం తగ్గడం కోసం ఫివరెక్స్ క్యాప్సూల్స్ అన్నీ ఉన్నాయి. ఉదయం సాయంత్రం
ఒక్కొక్క మాత్ర 2 మాత్రలు వాళ్ళ జ్వరాన్ని అనుసరించి ఏజ్ని అనుసరించి వేస్తూ ఉంటాం. ఓకే. ఒకే మాత్ర సరిపోతుంది. ఆయుర్వేదిలో 1 మెడిసిన్ ఈజ్ దేర్, దట్ ఈస్ ఫివరెక్స్ టాబ్లెట్స్ అలా క్యాప్సూల్స్ ఉంటాయి. అవి నిరంతరంగా తగ్గే వరకు వారం నుంచి 10 రోజులు 20 రోజులు వేస్తూ ఉన్నట్లయితే జ్వరం మళ్ళీ మళ్ళీ రాదు, ఓకే. తగ్గిపోతుంది. ఓకే. ఎస్. థ్యాంక్ యూ సో మచ్ సార్. నమస్కారం.